ยังจ๋ำบ่ถูก เดี๋ยวผมจะ 0520011001 โน่นได้เลยครับ ขอกราบนอบน้อม ยังคุณพระศรีรัตนะผ่านแผ้ว พระเกี้ยวเจ้าตังสามประก๋าน หมายมีพระพุทธ พระธรรม พระสงฆ์ อันตี้เปิ้งของหมู่เฮาตังหลาย กราบไหว้สา บุญญาบารมีธรรม ท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ ผู้อำนวยก๋าน สถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชา เจ้าอาวาสวัดปากตางเจริญ ผู้ดำเนินรายก๋านเสียงธรรมแสงอรุณ และรายก๋านอู้จ๋าภาษาธรรม พร้อมกั๋น พร้อมไปด้วยพระสงฆ์องค์สังฆเจ้า พระมหาเถระ พระเถรานุเถระ พระสังฆพระสงฆ์องค์เจ้า ขอกราบไหว้สาบุญญาบารมีธรรม พระเดชพระคุณหลวงพ่อสุนทรธรรมานุโยค ตี้ปรึกษาเจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุโขงขาว ขอกราบไหว้สาบุญญาบารมีธรรม พระเดชพระคุณหลวงพ่อสาธุกิจจานันท์ เจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุเจ้าดอยน้อย พร้อมไปด้วยพระสงฆ์องค์เณรทุกรูปทุกองค์ ด้วยความเคารพอย่างสูงสุดยิ่ง ครับผม สวัสดีเจเจ แล้วก็ป้อน้อยหนุ่มผาจ้อคนรูปหล่อด้วยเนอะ เอาเร็ว เอาเร็ว กราบไหว้สาครูบาลักษณ์เหมือนกั๋นนะครับ สวัสดีเนอะ ครับ กราบไหว้สาตุ๊ลุงนวล คนรูปหล่อ วัดสันเหมียง อำเภอเวียงหนองล่องเหมือนกั๋นนะครับผม สวัสดีเนอะ ครับ ถ้าวันศีลวันพูกนี้ ตุ๊ลุงลูกเจ้านั่นนะ ไปลืมมาก๊ะเก๊ะนะครับ ผมเป๋นห่วงเนาะ ผู้สูงวัยตวยเน่อ วันพูกจะมาวัดมาวา เตรียมไม้ก๊ะเก๊ะออกบ้านมาตวยนะ ถ้าเป๋นอะหยังตุ๊กลูกตุ๊กหลาน ผมเป๋นห่วงเนาะ ปะตุ๊กลูกตุ๊กหลานมันเจ็บมาเป๋นห่วงเนาะ ปะเป๋นอะหยัง จะมาวัดปอนศีล เกียมไม้ก๊ะเก๊ะออกจากบ้านมาตวยนะครับ มาวัดมาวันศีล วันศีลแรก ศีลเข้าพรรษาวันแรกเนาะ เตรียมออกบ้านมาตวยเนาะ ตี้ทุกตางเลยเน่อ ตี้จะไปวัดไปวาวันพูกแน่ เตรียมออกบ้านออกจองมาตวยเน่อครับ ผมเป๋นห่วงเนาะ เกิดไปเต้าตุ๊กลูกตุ๊กหลานตี้ผมบอกเนาะ เกิดมันเจ็บมามานานหาย ผู้สูงวัยนะครับ นิมนต์ครูบาลักษณ์โล่นธรรมได้เลยครับผม ขอเจริญพร คณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน มาแล้วเน่อ มาแล้วเน่อ มาแล้ว มาแล้ว มาปะรายก๋าน วันนี้ขอโทษใจ๋เปอร์สถานีหน่อยอีกอะ สาระ ในช่วงธรรมะเพื่อชุมชน วันนี้ฉุกละหุกหน่อย ศรัทธาญาติโยม วันนี้อาตมาใจ๊เบอร์ของสถานี วันนี้โทรไป วันนี้ใจ๊ออนไลน์ตางสถานี เสียงมันอาจจะ จะดีเต้าใด ก็ขอสุมาอภัยเน่อ เพราะวันนี้ใจ๊เบอร์ตางสถานี เผื่อเจเจออกไปตางนอก เวลาสายมันหลุดกาหยังกาเนี่ย จะได้แจ้งเจเจได้ทันท่วงที อย่างกู้เตื้อมันหลุดไปอะ เจเจบ่มีนี่ มันหลุดไป เจเจก็เอาเบอร์ละไว้ในสถานี แจ้งก็บ่ได้ เดี๋ยวมันก็ อันนี้ใจ๊เบอร์สถานี ออนไลน์เข้าเบอร์สถานีผ่อ เนาะ ออนไลน์เข้าเบอร์สถานีผ่อว่า จะเป๋นจะได้แจ๊ะ เนี่ย ลองผ่อกั๋นเนาะ ไม่ลองไม่รู้ ไม่ดูไม่เห็น วันนี้รายการสาระธรรมยามบ่ายยามแลง ช่วงธรรมะเพื่อชุมชน ก็หมายมีต๋นตั๋วเกล้ากระผม อาตมาภาพ สามเณรรัก ปัญโญนันท์ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำปูน เป๋นผู้รับผิดชอบดำเนินรายการ เวลาบ่าย 3 โมงเถิง 5 โมงโดยประมาณ วิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม 104.50 วัดป่าหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ โดยเมตตาของท่านอาจารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุพระบาทอุดม น้ำบ่อซาวา 89.50 เมกะเฮิรตซ์ อำเภอฝาง เมตตาธรรม พระเดชพระคุณหลวงพ่อ สุจิตานุรักษ์ ท่านอาจารย์จำเริญ โชติธัมโม สถานีวิทยุห้วยตองสักเรดิโอ 98.75 เมกะเฮิรตซ์ วัดห้วยตองสัก ตำบลคลองเปา อำเภอจอมทอง จังหวัดเชียงใหม่ โดยเมตตาธรรมหลวงพ่อวาปี วัฒนมานิต สถานีวิทยุเสียงธรรม 106.25 เมกะเฮิรตซ์ วัดบุปผาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเชียงใหม่ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อมงคลวิสิทธิ์ และท่านปลัดอุทัยทั้งสองท่าน สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง สถานีวิทยุสีปันเงิน อำเภอสันป่าตอง สถานีวิทยุบ้านแป้นเรดิโอ บ้านแป้น อำเภอเมือง จังหวัดลำพูน สถานีวิทยุคลื่นสีขาวเพื่อชาวประชา วัดบรรพตสถิต ตำบลพระบาท อำเภอเมือง จังหวัดลำปาง โดยเมตตาธรรมของท่านอาจารย์พระมหาชาติ ชาติปัญโญ สถานีวิทยุลำปางสตาร์ 101.25 เมกะเฮิรตซ์ ของคุณโยมทีมงาน ในทีมงานของคุณโยมดารุณี อันนี้ก็คือรายชื่อรายนามของสถานีวิทยุต่างๆ ตี้เปิ้นได้ฮับสัญญาณ ลิงก์สัญญาณในเวลานี้เป๋นต้นไป ขออนุโมทนา มาปะกั๋นวันนี้ เป๋นวันอังคารตี้ 28 กรกฎาคม พุทธศักราช 2569 เดือน 10 เหนือ เดือน 8 ใต้ เดือน 10 หลัง เดือน 8 หลัง ออกมานี่ 14 ค่ำ ค่ำว่าเป๋นวันออกวันดา วันนี้วันโกน วันนี้วันโกน หรือว่าเอาง่ายๆ ก็วันห่อวันดา วันกั๊กเตียม วันห่อนึ่งขนมนั่นน่ะ วันห่อนึ่งขนม ศรัทธาญาติโยมนะ วันนี้ แล้ววันเป๋นวันสำคัญวันนึ่ง เนื่องในโอกาสวันเฉลิมพระชนมพรรษา พระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 6 เอา แต่วันตี้ 28 ตี้อาตมาว่า วันนี้ก็จุดแล้ว วิรัฐวิสาหกิจ โฮงฮ่ำโฮงเฮียน ราชก๋าน หน่วยราชก๋านต่างๆ หยุดเจ้า วันนี้เป๋นวันหยุดนะ วันห่อวันทา แล้วก็วันหยุดตวย แล้วก็เป๋นวันเฉลิมพระชนมพรรษา พระบาทสมเด็จพระเจ้าอยู่หัว ทรงพระเจริญ ทรงพระเกษมสำราญยิ่งๆ ขึ้นไป ขอถวายพระพรนะ แล้วก็วันนี้เฮาฮู้เป๋นวันห่อวันทา แล้ววันนี้อาตมาภาพก็ได้สัญญากับศรัทธาญาติโยมว่าจะมีกิจกรรมยกวัดหน้าบ้าน ฟังเทศน์ออกพรรษา ได้สัญญากับศรัทธาญาติโยมลูก ได้สัญญาศรัทธาญาติโยมก็ต้องไปต๋ามนั้น ญาติโยมก็เดี๋ยวอาตมาจะได้ทำกิจกรรมยกวัดหน้าบ้านแล้ว เหมือน เปื้อหยัง เปื้อศรัทธาญาติโยมเปิ้นบ่ได้ไปวัดไปวา หรือว่าไปวัดไปวาบ่สะดวก บางพ่องก็นอนกับบ้านกับจอง สามารถจะไปวัดไปวาได้ เอาวิทยุเนี่ยเน่อ เหมือนกับเฮาได้ทำตี้วัดเนี่ยนะ เดี๋ยวจะเอาฟังธรรมตี้วัดนี้ เดี๋ยวจะยกหื้อศรัทธาญาติโยมได้ฟังกั๋น วันนี้อาตมาภาพจะน้อมนำพระธรรมเทศนาเรื่องวันคืนศีล แต่อาตมาจะแบ่งเป๋นต๋อนเป๋นต๋อนไปนะ กับเอาทำเป๋นผูกผูกไป ความจริงมันมีผูกเดียวนะ แต่หันว่ามันยาว มันยาวพอตี้จะแบ่งเป๋นต๋อนได้ ก็เลยจะแบ่งเอาเป๋นต๋อนเป๋นต๋อนไป ก๋านนี้ต๋อนนึ่ง ก๋านหน้าแต่ต๋อนนึ่ง นี่เนาะ แบ่งไปประมาณสักสามสี่ ศีลก็ตี้ศีลเนี่ยน่าจะได้อยู่นะ ผูกนี้นะ ก็ขออนุโมทนาเน่อ ศรัทธาญาติโยมเจ้าภาพกัณฑ์เตศน์ วันนี้ก็เอาแม่เพน คนป้อสมศักดิ์ ศรีเพนขาวเตี้ย คนสู้ชีวิตก่อนเนาะวันนี้นะ แล้วก็เณรนางจินตนาพร น้องสุริผล ก็แม่สุแก้ว ศิลาพร นี่เปิ้นขอเป๋นเจ้าภาพ 10 ศีล วันนี้เฮาแบ่งเจ้าภาพก่อน วันนี้เฮาจะแบ่งเจ้าภาพกั๋นก่อน วันนี้เฮาจะเอาเจ้าภาพซะอี้ก่อน อังคารหน้าเฮาต่อเจ้าภาพแถม อังคารหน้าเฮาต่อเจ้าภาพแถม เอามากำเดียวมัน อย่าว่าน้ำนองมัน น้ำนองกำเดียวมันเจ้าภาพ ต้านตี้กัณฑ์เตศน์นะ สุแก้ว สอนศีล สอน อี่แม่รอ อี่แม่ขอปู๋จา 10 วันพระเน่อ ได้เลย 10 วันพระเนาะแม่เนาะ โอเค ตกลงต๋ามนี้ ถ้าผู้ใดจะปู๋จากัณฑ์เตศน์ ได้อยู่ ผู้ใดจะปู๋จากัณฑ์เตศน์ ร่วมปู๋จากัณฑ์เตศน์ คนละเล็กคนละน้อยก็ได้ ศรัทธาญาติโยม แจ้งมาตี้อาตมา 089 140135 และ 0837117775 วันนี้เปิดสายอาตมาได้ใจ๊เบอร์นึ่งเนาะ เบอร์นี้อาตมาใจ๊ออกหน้าไมค์ เพราะมันโทรฟรีอยู่ โทรฟรีมันโทรเข้าเบอร์สถานี ถ้าอาตมาใจ๊เบอร์ 089 โทรออนไลน์ไป มันจะกิ๋นสตางค์นัก ฉะนั้นเบอร์นี้อาตมาโทรฟรีได้ 1 ชั่วโมง โทรฟรีได้ 1 ชั่วโมง โทรฟรีได้ 1 ชั่วโมงเนี่ย มันก็สามารถตี้จะใจ๊กั๋นได้ว่าญาติโยมอยู่ตางใดนะ ญาติโยมอยู่ใด ปุ๊บก็โทรเข้า 89 เอาเน่อ เดี๋ยวถ้าอย่างใดเดี๋ยวจะแจ้งเพิ่มกับเนาะ เอาละ ศรัทธาญาติโยม ฝอยกั๋นมาเมินแล้ว ฝอยกั๋นมานานแล้ว ต่อไปอาตมาจะทำกิจกรรมยกวัดมาแล้ว อ้าว ป้ออาจ๋ารย์ ขอป้ออาจ๋ารย์นั้นให้แพะโป่งเน่อ ป้ออาจ๋ารย์นั้นให้แพะโป่ง เหล่ายาวบ้านโฮ่ง ป้ออาจ๋ารย์นั้นให้ ว วยดีบ่ได้ เอ้า เจอพ่ออาจ๋ารย์เข้ามาประจ๋ำตี้เด้อ เออ เพราะฉะนั้นไอ้แม่โป่ง กันบ่มา บ่มาจะฮักนี่ออกเด้อ บ่มาจะฮัก เออ บ่มาจะถอนออกเด้อ เออ อ้าว ศรัทธาญาติโยมเข้ามาในวิหารได้เนอะ เข้ามาในวิหารได้ ก๋องเริ่มแล้วเนอะ ก๋องเริ่มแล้ว อุ้ย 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 โอ้ ถามอุ๊ยละ ก๋องตี้ไหนมาอุ้ยเนี่ย อ่ะ มาละ อุ้ย อ้าว ศรัทธาญาติโยมปากั๋นเข้ามา ป้อล่าม ป้อล่ามเขา คนทำได้ไหม แรง เอาขันดอกเข้ามา เอาขันดอกเข้ามาใส่กัณฑ์เทศน์ โอ้ ใส่กัณฑ์เทศน์ว่ะ เอาใส่กัณฑ์เทศน์ ใส่ วางไว้ พุทธ พระธรรม พระสงฆ์ พระพุทธ พระธรรม พระสงฆ์ แล้วก็เจ้าภาพ เจ้าภาพเทศน์มาประจ๋ำตี้นะ เจ้าภาพกัณฑ์เทศน์มาประจ๋ำตี้ ป้อสมศักดิ์ แม่ศรีเพ็ญ ขาวไม่สูง ขาวเตี้ย ป้อสมศักดิ์ แม่ศรีเพ็ญ ขาวไม่สูง มา นั่งเก้าอี้ แม่เพ็ญ ยู้รถเข็นขึ้นมา แม่เพ็ญ ยู้รถเข็นขึ้นมา เอาขึ้นมา เออ เอามาจอดไว้นั่นนะ โอ้ย จะอยู่ตางลุ่มฟังนะ มันบ่ม่วน อยู่ตางลุ่ม มันบ่ได้อรรถรสของธรรมะ ขึ้นมา ก็ขึ้นมา ขึ้นมา เอามาจ๋นได้ หามรถเข็นมา หามตึงรถเข็น หามตึงคนนั่นน่ะ หามขึ้นมา โอ้ จะหามไม่เห็นแปะว่ะ เออ เอามาเต๊อะ หามไหม หามไหม ก็จะหามแปะว่ะ หนึ่ง สอง สาม เอามา มาหั้นละ เอา นั่งประจ๋ำตี้ นั่งกับตี้ เก้าอี้ไม่ต้อง รถอยู่แล้ว นั่งกับตี้ เก้าอี้ไม่ต้อง รถมีอยู่แล้ว นั่งกับรถหั้นนะ ศรัทธาตังหลายเฮา เตรียม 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 เตรียมเน่อ ใส่ขันเรียบร้อยแล้วกา ใส่ขันเรียบร้อย นั่งประจ๋ำตี้ นั่งประจ๋ำตี้ บัดนี้ก็ได้เวลาอันเป๋นมงคลเลิศแล้ว เนี่ย โหล หนึ่ง สอง สาม อันไมค์นี่ก็แต่ ต๋ามเล่นดีกว่า อันตะกี้ยังดี โหล หนึ่ง สอง โหล หนึ่ง สอง หนึ่ง สอง สาม test one two one two one two เนี่ย ก็จะได้กรอบเอ็น ไมค์ตั๋วนี้นะ โหล หนึ่ง สอง สาม โหล หนึ่ง สอง โหล หนึ่ง สอง สาม สอง สาม สี่ test test two one two one two ได้ละ เออ อย่างอี้มันต้องปุ๊บ เออ ตี้ตุ๊เจ้าจะอู้เนี่ย ปะทะ ผับเผ็ด ผับเผ็ด เออ ตี้ว่าฮ้องเพลงนี่คืนฮุ่ง อย่างอี้ต้องปุ๊บ เออ เจ้าภาพก๋านเตศน์ เจิญป้อหนานอ้ายเข้าพิธีกรรมได้ ต่อไปนี้ก็ขอเจิญนายอเนก ชัยกวิน ลูกบ่าวของแม่เพ็ญเนาะ จุดเทียนธูปตาพระรัตนตรัย จุดเทียนธูปปู๋จาพระรัตนตรัย เอาหมู่เฮาพนมมือแล้วก็ไหว้เน่อ อาจจะไปอู้ก๋านเตื้อ จะไปอู้ก๋าน เออ จะฟังธรรมแล้วกั๋วบ่ได้อู้ก๋าน คนตังหน้าเนี่ยมันเน็ดนะ คนตังหน้านี่มันเน็ด เอ้า ลุกหม้อ นะ คนตั๋วน้อยมันตึงลุกหม้อ อ้าว เรียบร้อยบ่ แสง สีเสียงเรียบร้อย ทุกอย่างเรียบร้อย ทุกคนอยู่ในความสงบ มาวัดกั๋นแล้ว ทุกคนวันนี้เป๋นภาษา วันนี้เป๋นวันปฐมศีล วันนี้เป๋นปฐมศีล เป๋นวันศีลแรกของเข้าพรรษา 2569 นี้ วันนี้ขอเมตต๋าเวลาศรัทธาญาติโยม วันนี้กิจกรรมจะยาวหน่อยเน่อ เพราะว่าจะได้นำพระสงฆ์องค์เณรอธิษฐานเข้าพรรษา โดยหลังจากฟังเทศน์เกื้อปอนแล้ว วันนี้ เอาเจิญป้อหนานอ้าย ต่อไปนี้ก็ศรัทธาญาติโยมเฮา ป้อแม่ปี้น้องเฮา ไหว้พระสมาทานศีลเน่อ กราบ นึ่ง กราบสอง กราบสาม เอาศีลเกณฑ์แล้วว่ะ เอาศีลเกณฑ์แล้วว่ะ เอาเกณฑ์แล้วเนาะ เกณฑ์แล้ว เกณฑ์แล้ว ไหว้พระเน่อ อิมินา สักการะนะ พุทธัง ปูเจมิ อิมินา สักการะนะ ธัมมัง ปูเจมิ อิมินา สักการะนะ สังฆัง ปูเจมิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ อ้าว ต่อไป สมาทานศีลเน่อ สมาทานศีล มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง อามะ ภันเต ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ ปัญ สิกขาปะทานิ สีเลนะสุคะติงยันติ สีเลนะโภคะสัมปะทา สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสธะเย สาธุ สาธุ อ้าว เกล้ากระผม ขอกราบอาราธนานิมนต์ ท่านอาจารย์ ท่านพระครูอภิวัฒนวิกรม เจ้าคณะอำเภอดอยหล่อ ผู้อำนวยการสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ได้จุดเทียนส่องธรรม ขออาราธนานิมนต์ครับ เอาละ หลังจากตี้ท่านอาจารย์ได้จุดเทียนส่องธรรม ขอขอบคุณนะครับผม อ้าว ต่อไปเฮาจะได้ฟังธรรมกั๋น ฟังอู้กั๋นเต๊อะเนาะ เอ๊ะ แต่เนาะ ศรัทธาญาติโยม ตังป้อแม่ปี้น้องเฮานี่ได้อู้กั๋นนะ เอา ฟังธรรมกั๋นก่อนแก อู้กั๋นเต๊อะ ป้อจ๋ารย์อาราธนาธรรมเน่อ ป้อจ๋ารย์นั้นไอ้ แพร่โป่ง วันนี้เป๋นศีลปฐมฤกษ์เนาะ วันนี้อาราธนาธรรมแบบปื๊นเมืองกั๋นเนาะ วันนี้อาราธนาธรรมแบบปื๊นเมืองกั๋น ผมมาลอยต๋น อกแอ่นต๋นผาตองแป้นกระดานทอง ธรรมอันใดตี้ทัดทองเป๋นกอง แห่งนักปราชญ์ ผู้ข้าขออาราธนาธรรม สาธุ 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 อนุกัมปิมัง ปัจจัง อาราธนัง กะโรมะ นิมนต์เนาะ ศรัทธาญาติโยม ต่อไปตั้งจิตตั้งใจ๋ฟังธรรมเน่อ วันนี้ เจ้าภาพเก๊า เจ้าภาพเหง้า ก็หมายมีป้อสมศักดิ์ แม่ศรีเพ็ญ นายอเนก นางจินตนาพร น้องปลายฝน วันนี้นะ แล้วก็แม่สุขเจี้ยว สอนศรีนุสรณ์ ศิราพร ศรีเตี้ย วันนี้เปิ้นก็มาเปิดปฐมฤกษ์เน่อ ขอเป๋นเจ้าภาพกัณฑ์แรกเลยวันนี้ เตื้อหน้าลอ เตื้อหน้าก็มีแหมอยู่ ใจ๋เย็นๆ รับรองได้ทั่วถึงกั๋น จะฟังธรรมแล้วเน่อ ดักเงียบกั๋นก่อนเน่อ ดักเงียบกั๋นก่อนเน่อ เอาเต๊อะว่าเอี้ยลุง เนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต น่ะ ปี้ยังบ่ตันขึ้น แต่ฮ้อนเจ้าเฮย อะหยังก็บ่ฮู้เนี่ย เพราะว่าจะไปอวดฮู้ไข้ก่อนหมอ หมอ เฮาได้เป๋นอัมพฤกษ์แน่ หมอเปิ้นยังบ่ได้กวดเตื้อ บางคนเป๋นอย่างอี้หรอก ศรัทธาญาติโยม เพราะว่าจะไปอวดฮู้ไข้ก่อนหมอ จะไปอวดซอก่อนปี้ กำโบราณเปิ้นว่าไว้ เนี่ย เอ๊ะ ธรรมไท้ไปอย่างอี้แต๊ ฟังเตื้อ ฟังก่อน ฟังแล้วก้อยวิจารณ์ เน่อ ฟังแล้วก้อยวิพากษ์วิจารณ์กั๋นขึ้นมา ธรรมในเรื่องพรานคืนศีลเนี่ย มีตี้มาตี้ไปอย่างอี้เน่อ ศรัทธาญาติโยม มีพรานคนนึ่ง เป๋นพรานป่านะ ล่าสัตว์ล่าสิ่ง เอาหมดอะ จ๊างกา ม้ากา จ๊างป่า ม้าป่า งัวเถื่อน ควายเถื่อน หมูป่าพ่อง หมูพ่อง ล่าบ่ได้หยังได้นักได้หนา ได้เปียไก่ป่ากา เอามาเลี้ยงเมีย พรานคนนี้จื้อว่านิคะพราน เรื่องนี้เกิดขึ้นในกรุงราชคฤห์ปู้นเน่อ กรุงราชคฤห์ สมัยนั้น พระเจ้าพิมพิสารครองกรุงราชคฤห์อยู่ ในเมืองราชคฤห์เนี่ยก็ออกชนบทออก ก็มีนายพรานคนเนี้ย ไปแล้ว แต่ว่าต้องได้อะ บ่ได้อย่างก็ได้อย่าง นี่ลอ นายพรานคนนี้นะ นายนิคะพรานนี่นะ ไปได้อย่างเก่ง บ่ได้ก็ได้ไก่ได้นก ปิ๊กมา อันวันไหนได้นกได้ไก่ได้สัตว์ได้สิ่งปิ๊กมา โอ้ เมียเปิ้นนี่อ้ายเหย สูเหย โอ้ สูนี่เก่งเนาะ สูนี่เก่งเนาะ โอ้ ได้สัตว์ได้สิ่งมา บางเตื้อก็ได้เปียจ๊างปู้น ได้เปียเสือปู้นว่า โอ้ มันได้แต๊นะ นิคะพรานนี่นะ มีอยู่วันนึ่งไปได้เห็นมาตวง ศรัทธาญาติโยม มีวันนึ่งไปได้เห็นมาตวง นายนิคะพรานนี่ วันนั้นมันไปเซาะอันใดมันบ่ได้อะหยังสักหน่อยอะ แต่ไปได้เห็นมาตวง หาว่าได้เห็นนี่ลอ เมียมันบอก โอ้ สูอย่างแน่ ลายคุยยุย เห็นนี่ลอ ได้เห็น โอ้ เห็นใก้ลอ โอ้ ข้อนึ่งเนาะ สูเนาะ เฮ้ ไปมี ศรัทธาญาติโยม เอาสูต้มน้ำเน่อ ข้าจะบุกมันเนี่ยกะ เปียค้อนหวด โอ้ เมียว เออ เห็นแฮ่ๆ อย่างนั้น แปลว่าไปได้เมียวป่า ศรัทธาญาติโยม ค้อนหวด โอ้ เมียว เออ บ่กิ๋นบ่เกินนะเฮ้ย เมียมันด่าหัว กำแรกนี่สูจะดีลอ ปรากฏว่าไปได้เห็น ไปปุ๊บพอเป๋นเมียว เงี้ยวต๋าย ยังบ่พอแต๊ๆ เป๋นพรานมากี่ปี๋แล้ว เงี้ยวใบ้เงี้ยวบอด เนี่ย มันอย่างเอี้ย เนี่ย อันเมียมันก็ปอหมอก ถ้าเปิ้นได้ดีนี่ ปะท้อ อ้ายเจ้าอ้ายนายบ่ พอเปิ้นบ่ได้ดีนี่ด่าเปิ้น เงี้ยวต๋ายอย่างอี้ ว่าเปิ้นไป การวันไหนตี้ได้กวางได้ฟานมา ปะโถ เมียมันม่วน เมียมันม่วน สูวันนี้กิ๋นลาบนอก ลาบฟานแม่มารหนุ่ม ลาบฟานแม่มารหนุ่ม เหมาะ วันไหนบ่ได้เนี่ย ถ้าฟังเต๊อะ เมียมันแจ้งหัวนี่ หัวหางก๋างบ้าน หน้าอยู่ หน้าเนี่ยเอาไว้ซ่วย เป๋นตี้จูดเอา อย่ามาเอาไปไว้ปื๊นตี้บ่จ้างจะว่าปู้นน่ะ เมียมันนี่นะ สวบทก ผัวมันนายนิคะพรานนี่ก็กั๋วเมียเหียลูก วันนึ่งก็ไปเซาะหากวาง ไปหันใส่กวาง เมื่อไปหันใส่กวางก็ไปไล่ติด ขึ้น มันเกิดเฮงซวยอะไรอย่างนี้ ต๋าย ย่าเฒ่านั้น เฮาบ่ได้หยังไปหื้อย่าเฒ่านั้นนี่ กู มันจะด่ากูนี่จ๋นว่า เสี้ยงขี้เสี้ยงควรบ่ ว่าอั้น แต่ว่านายนิคพรานเนี่ยก็ไปเซาะหา ไปเซาะหาไหนหาไหนก็บ่ได้ วันนั้นนะ ไปไล่ติดกวาง ยิงมันเจ็บแล้วนะ ขามันแดะแล้วนะ ก็ยังบ่ได้เตื้อ โอ้ ปอดีไปหันเนาะ ไปหันพระภิกษุรูปนึ่ง พระภิกษุรูปนี้เป๋นพระอรหันต์ละ จื้อพระสารภูตะมหาเถระ พระสารภูตะ เปิ้นก๋างกดอยู่ เปิ้นก๋างกดอยู่ตี้ฮ่มไม้หั้น นายนิคพรานนี่ก็ไปไล่ติดกวางไป โอ้ กวางก็บ่ได้ โอ้ เห็ดโคนบ่เฮ้ย มันหาว่ากดตุ๊เจ้านะ จ้องหลวงตุ๊เจ้านะ หาว่าเห็ดโคน โอ้ เห็ดโคนมีหั้นบ่เฮ้ย โอ้ ยังเก่งก็ได้เห็ดโคนไปหื้อย่านะยอมก็ให้ปอกิ๋นอยู่ใก้เนาะ ไปหา โอ้ ไปหา โอ้ บ่ใจ้แล้วเนี่ย ตุ๊เจ้าอยู่ในหั้น ก็เลยไปไหว้นมัสการ กราบไหว้สาบุญญาปารมีธรรม ท่านอาจ๋ารย์ ท่านอาจ๋ารย์จื้อหยังก่อวะ เจริญเทิน เออ เจริญเทินวะ เจริญพร เฮานี่จื้อว่า ตุ๊เจ้าสารภูตะ อยู่ในวัดเวฬุวัน อยู่ในวัดเวฬุวัน ท่านอาจ๋ารย์จะไปไหน โอ้ บ่าเดี่ยวนี้นะ อาตมาก็จะเดินธุดงค์ไปเรื่อยๆ อะกะ แล้วโยมมาจากไหนเนี่ย โอ้ เป๋นอย่างเนาะ ผมเป๋นพรานป่า จื้อว่านิคพราน ไล่กวาง โอ้ ถ้าผมบ่ได้หยังไปฝากย่านั้น ย่านั้นจะด่าหัว ยามนั้นท่านสารภูตะมหาเถระ ก็ได้บอกว่า เออ นายพรานเหย อาตมาจะขอเตือนโยมเน่อ โยมเนี่ย ฆ่าสัตว์ตัดชีวิต มันเป๋นบาปเป๋นกรรมเน่อโยมเน่อ บ่าเดี่ยวนี้อาตมาขอหื้อโยมเลิกเสียเต๊อะ ชีวิตในอนาคตของโยมเนี่ย โยมจะบ่รุ่งเรือง ถ้าโยมยังขืนเป๋นพรานอย่างอี้อยู่ โอ้ เลิกบ่ได้ ท่านอาจ๋ารย์ ผมเลิกบ่ได้ ผมต้องหาเลี้ยงลูกเลี้ยงเมีย ถ้าบ่เอาสัตว์เอาสิ่งมาฆ่ามาแก๋ง เมีย หัวผมแตก เพราะเมียผมมันจะด่าหัว เออ นายพรานเหย โยมพรานเหย เลิกเต๊อะ เจื้ออาตมาเต๊อะ เพราะว่าดวงของโยมเนี่ย มันบ่สมควรตี้จะมาเป๋นพรานฆ่าสัตว์ แล้วจะหื้อผมอย่างใดอะท่านอาจ๋ารย์ จงฮับศีล จงฮับศีล ฮักษาศีลไว้กับเนื้อกับตั๋วเน่อโยมเน่อ เออ เมื่ออันนายนิคพรานนี่นะ ได้ฟังก็ม่วนใจ๋แล้ว เออ เกิดความเลื่อมใส พระสารภูตะมหาเถระนี่นะ เกิดความเลื่อมใส ขอถึงซึ่งพระพุทธพระธรรมพระสงฆ์ ขอสรณคมน์เก้าบั้งเนี่ย พุทธังสรณังคัจฉามิเนี่ยนะ ตี้เฮาว่าไปตะกี้ ก็ขอถึงซึ่งพระรัตนตรัย พระพุทธพระสงฆ์ แล้วก็ขอฮับศีล เมื่อฮับศีลเสร็จแล้ว ก็ โอ้ ผมขอลาเน่อ ท่านอาจ๋ารย์ ผมขอลาปิ๊กบ้านเน่อ ไปเต๊อะ หื้อโยมฮักษาศีลหื้อได้เน่อ ท่านพระสารภูตะมหาเถระก็ได้บอกไว้ นายพรานนี่ก็ยิ้มแหละ อิ่มด้วยบุญหรอก เพราะว่าได้ฮักษาศีล ได้ฮับศีลเนาะ ปิ๊กมามือเปล่าเนี่ย แขนต้องย่อง ต้องย่อง แกว่งแขนเข้าบ้านมา ผิวปากวีด วีด วีด พอได้ฮับศีลมา เมียมันหันแปลกใจ๋ละ เอ้อ สู วันนี้ยังบ่ได้หยังสักอย่าง ฮะ โอ้ วันนี้บ่ได้หยังสูเหย ข้าไปปะใส่ตุ๊เจ้า เปิ้นปั๋นศีลหื้อ ข้าก็เลยจ๋ำฮับศีลไว้ห้าข้อ บ่าเดี่ยวนี้ข้าจะเอาบุญมาเผื่อสู บุญศีลบุญตาน ข้าจะเอามาเผื่อสู ฮะ บ่าเดี่ยวนี้เป๋นอย่างใด ปู่ห้าเฒ่าปันต๋าย เอาละ บ่าเดี่ยวนี้ฮักษาศีล ฮักษาศีลนะ สูจะเอาหยังฮากเลือด บ่ได้ฆ่าสัตว์ฆ่าสิ่ง สูจะเอาหยังฮากเลือด คนเฒ่าหยังแง้ว เป๋นป้อจายแต๊ เป๋นป้อจายบ่าลุกบ่าแหลม อ๋อ ผัวเปิ้นนี่เปิ้นไปเซาะป่าเซาะสิ่ง ยังบ่ได้กะนกป่าไก่ป่า อันนี้ไปฮักษาศีล ป้อคิงบอกแม่คิงสอน เนี่ย คนเฮานี่นะ โขดหื้อตั๋วคนเดียวบ่ปอ เอาป้อ เอาแม่เปิ้นมาด่าเนี่ย เป๋นอย่างเฮานี่สุมาเต๊อะญาติโยม ฝ่ามืออรหันต์เน่อ เป๋นอย่างเฮานี่อย่าโดนฝ่ามืออรหันต์แต๊ละ โขดหื้อคนก็ขอหื้อว่าเฉพาะคน อย่าไปเอาลาม กิ๋นเหล้ามันตึงบ่ดี โขดเหง้ามันตึงบ่ดี โขดผะกูล เนี่ย มันจั่ง อย่างเฮานี่บ่ได้ ไอ้นี่ฝ่ามืออรหันต์อย่าไปละ โขดหื้อคนก็หื้อมันตึกคน เหง้าผะกูลเหง้าเปิ้นนี่ได้กิ๋น มันตึงบ่ได้กิ๋น แหมมีผัวเหง้ากูตึงบ่เอาลูก นะ ด่าสารพัดสารพันสารพัดสารสิ่ง ด่าผัวมัน ด่าแล้วบ่ปอนะ อะหยังมีในมือขว้าง เอาขว้างผัวมัน มีผัวเหง้าอี้นะ มันตึงบ่ได้หยังละ บ่หาสัตว์บ่หาสิ่งจะเอาหยังกิ๋น ฮับศีลได้ฮากเลือดหยัง ฟังกำธรรมกิ๋นพริกดำ กำ ฟังกำขี้เหล้าเป๋นกิ๋น กิ๋นลาบตึงวัน เออ อันนี้เอาไปหากิ๋นลาบปู้นเน่อ เออ ต๋ายเป๋นเหม็นเน่า ห้ามมายืมเก้าอี้วัด ห้ามมายืมวัดเน่อ เออ เออ เอาสิว่าเอี้ยนี่ เออ ใผว่าโหดก็จ้างเต๊อะ เออ โอ้ แล้วจะหื้อข้าเยียะใดอะสู ศีลเนี่ย ข้าฮับจากตุ๊เจ้า เอาไปคืนก่า เอาไปคืนก่า ป้อคิงบอกฮับศีลนั่นนะ เนี่ย มันจะได้โดนฝ่ามืออรหันต์ก่อนเนี่ย โขดหื้อคนแล้วไปลามเผียวป้อเผียวเจื้อเปิ้นเนี่ย มันบ่ถูกนะ ศรัทธาญาติโยมเอ๋ย เออ โขดหื้อคนใดก็หื้อมันอยู่กับคนนั้น ห้ามไปด่าป้อด่าแม่ ห้ามไปล่วงเกิน ห้ามไปจ้วงจับเปิ้น เออ บางทีป้อแม่เปิ้นต๋ายก็ต๋าม ก็ไปลามอยู่ แล้วก็ด่า เอาศีลไปคืนหื้อตุ๊เจ้าเหีย ว่านะ คิงอย่าได้ปิ๊กมาแถมเน่อ ถ้าคิงปิ๊กมาเมื่อใดก็คิงต๋ายเมื่อนั้น เออ คนเหง้าคนเซาะ ผัวเหง้าผัวเซาะ เอาละกำนั้น สารพัดสัตว์ สารพัดสิ่ง สารพัดกำตี้บ่ดีบ่งาม กำตี้หยาบตี้คาย กำตี้อยู่ใต้เสื้อใต้ผ้า สุมาญาติโยมอยู่เต๊อะ กำตี้บ่ควรเอามาด่า มันก็เอามาด่าผัวมัน อยู่กั๋นบ่ได้ ยังอยู่กับเฮานี่ เออ สูจะไปก็บ่ไป สูบ่ไปก็ไป ถ้าขืนอยู่ตวยกั๋นนี่จะได้ต๋ายตึงสอง บ่สูก็ข้า เนาะ เออ แม่นก่อ ศรัทธาญาติโยม แม่นก่อ เออ จะอู้หยังออกมานี่นะ ด่าหัวผัวมัน หื้อผัวมาเอาศีลไปคืนตุ๊เจ้า นายนิคะก็จ๋ำเป๋นต้องไปแหละ บ่ไปก็บ่ได้ของ โธ่ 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 ยูกา สลาดกา ก็ขว้างตวยก้นโละ โละ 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 ขว้างตวยก้นโละ โละ ขว้างเปื้อหื้อปู่พรานเอาศีลไปคืนหื้อตุ๊เจ้า พราน นายจ๋ำเป๋นต้องเตียวไปตี้โฮ่มไม้ตี้พระสารภูตะมหาเถระอยู่นั่นนะ พระส สารปุตตะมหาเถระถามว่า อย่างใดโยมพราน มาเยียะหยัง โอ้ บ่ไหวละ หัวผมแตกหมด ต้านอาจ๋ารย์ เยียะหยัง โอ้ ก็เมียผมนะกะ ปูดโทโทโท ด่าผมนี่จ๋นว่าบ่ฮู้จะเอาหยังมาด่า สารพัดสรรหากำตี้มาด่า ผีป่าห่าลิง กำตี้อยู่ใต้เสื้อใต้ผ้าเอามาด่าหมด บ่าเดี่ยวนี้ผมจะเอาศีลมาขืน ผมบ่เอาละ ต้านอาจ๋ารย์ ผมจะไปเป๋นพรานอย่างเก่า ผมจะเอาศีลมาขืนหื้ออาจ๋ารย์ ขออาจ๋ารย์ฮับไว้เน่อวะ พระสารปุตตะมหาเถระก็เลยบอกว่า โอ้ โยมพราน ก๋านตี้จะเอาศีลมาขืนกับอาตมานี่นะ อาตมาบ่ได้เป๋นเจ้าของศีล เจ้าของศีลคือพระพุทธเจ้า โยมต้องเอาศีลไปคืนหื้อพระพุทธเจ้าตี้วัดเวฬุวันวนาราม วัดป่าไผ่ปู้นเน่อ ในกรุงราชคฤห์นะ เออ มันไก๋วะ บ่ไก๋ ถ้าเตียวก็ 5 วัน 5 คืน ไปเต๊อะ ถ้าโยมจะเอาศีลไปคืน ก็จงไปคืนแก่พุทธเจ้า ถ้าบ่เอาศีลไปคืนแก่พุทธเจ้า โยมก็จะปิ๊กไปบ้านก็โดนเมียด่าอ้อ ครับ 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 ผมจะเอาศีลไปคืนพุทธเจ้า แม้ว่าจะอยู่วัดป่าไผ่ วัดเวฬุวัน จะอยู่ไก๋หม่องใด ผมก็จ๋ำเป๋นตี้จะต้องไปหาพระพุทธเจ้าครับผม ขอลาก่อนเน่อวะ แล้วนายนิคพรานก็ออกจากป่าไป เพื่อไปเอาศีลไปคืนหื้อพระพุทธเจ้าในวัดเวฬุวัน ส่วนอันว่าพรานนิคะนี้จะได้เอาศีลไปคืนแก่พระพุทธเจ้าก่อ อันนี้มาเถิงตั๊ดนี้ ธรรมผูกแรกมันจบ ธรรมผูกแรกมันจบเหียแล้ว เฮาก็ถ้าฟังกั๋นเนาะว่า พรานจื้อนิคะนี้จะได้เอาศีลไปคืนหื้อพระพุทธเจ้าเมื่อใด แล้วจะปะอุปสรรคอะหยังแถมพ่อง อังคารต่อไป ก้อยอู้กั๋นใหม่ ธรรมมันจบแล้วโล ธรรมมันจบละ ปอก่อน แปงไว้ ก๋าไว้ โตโป้ง ก๋าไว้ พักวันนี้ก่อนเนาะ ขออนุโมทนาศรัทธาญาติโยมแน่ ตี้เป๋นเจ้าภาพก๋านเตศน์ก๋านธรรมวันนี้ กำเดียวช่วงตี้สองก่อนเนาะ ช่วงตี้สองก่อนจะมาจาก ได้มีกิจกรรมสุมาครัวตาน ถวายปัจจัยอย่างต่างๆ กำเดียวก้อยถวายปัจจัยเนาะ เพราะว่าเวลามันช่วงแรกมันจะหมดแล้ว ฮ่าฮ่า เออ ฮ่าฮ่าว่ะ ช่วงแรกนี่มันจะหมดแล้วเนี่ย ศรัทธาญาติโยม ธรรมมันจบ ก็กำเดียวก้อยปะกั๋นในช่วงตี้สองเนาะ นิทธิตัง ขีญาสังวรรณนาวิเศษจา ห้องเหตุธรรม พระคืนศีลผูกตี้นึ่ง ก็บังคมสมเร็จ สาธุ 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 เตศน์เมิน เตศน์หลัง เจ็บแอว ต่อไปก็เจิญคณะศรัทธาญาติโยม ไปพักผ่อน ไปเข้าห้องน้ำห้องท่า ไปกิ๋น เมิน เจ็บหลัง เจ็บแอว ไปหิวข้าวก็แก๋งโฮะมีหลังโฮะครัวพุ้นเน่อ วันนี้นะ ใผหิวข้าวแก๋งโฮะมีหลังโฮะครัวพุ้นเน่อ เอาเทาะข้าวไก่ก่อนเน่อ เทาะข้าวไก่ก่อน ไปกิ๋นน้ำกิ๋นท่าก่อน แล้วก็ไปเข้าห้องน้ำห้องท่าเหียก่อน ใช่นะ เบาเนาะ เจ็บเงี้ยวเฮ้ย ใผหิวข้าวก็ไปตังหลังโฮะครัวพุ้นเน่อ แก๋งโฮะ เตศน์เมิน เจ็บหลัง เจ็บแอว เดี๋ยวก้อยปะกั๋นช่วงตี้สองเน่อ เจริญพร มันหนุนสิ ตี้เอากั๋นเตศน์เจิญครูบาร่ำเตรียมน้ำหยาดเหล้าไว้เหียเน่อครับ น้องๆ หน้าหนาวนี้ไปแอ่วเหนือ เฮาพักตี้นี่บ่ รีสอร์ทนี้ดีขนาด มีเครื่องทำน้ำอุ่นระบบแก๊สเอาไว้หื้อพร้อม แต่ก็ต้องระวังเน่อ เครื่องทำน้ำอุ่นระบบแก๊ส มีคนต๋ายมาหลายรายแล้ว จะอั้นเลยกา อ้ายก็นึกภาพเอาก่ะ เปิดเครื่องทำน้ำอุ่นระบบแก๊สในห้องน้ำ ถ้าบ่มีพัดลมดูดอากาศ ก๋านหมุนเวียนของออกซิเจนมันจะดีได้จาใด ในเมื่อก๋านเผาไหม้บ่สมบูรณ์ ก่อเกิดก๋านสะสมแก๊สคาร์บอนมอนอกไซด์ สูดดมเข้าไป มันจะไปจับกับเม็ดเลือดแดง และทำหื้อเม็ดเลือดแดงจับกับออกซิเจนได้น้อยลง เมื่อออกซิเจนเข้าบ่เถิงปอด ก็จะเยียะหื้อคลื่นไส้ เมาหัว หายใจ๋ยาก จ๋นเถิงขั้นเป๋นลมแล้วก็ต๋ายได้ โดยเฉพาะคนตี้มีโรคประจ๋ำตั๋ว เช่นโรคหัวใจ๋ โรคเลือดจ๋าง หอบหืด ถุงลมโป่งพอง โรคความดันโลหิตสูง ซึ่งจะมีโอกาสสูงกว่าคนอื่น น่ากลัวขนาดเนาะ มันก็บ่เถิงขนาดนั้น ถ้าเฮาฮู้วิธี คือถ้าอาบน้ำด้วยเครื่องทำน้ำอุ่นระบบแก๊ส บ่ดีอาบเกิน 10 นาที จะต้องเปิดพัดลมระบายอากาศ หรือหื้ออากาศถ่ายเทได้ดี อันนี้จะจ้วยได้นัก ถ้าหมู่เฮาฮู้ข้อมูลเพิ่มเติม โทรสอบถามได้ตี้ กลุ่มสื่อสารความเสี่ยง และพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เจียงใหม่ 053-140-774-6 หรือสายด่วน 1422 เครียด กินเหล้า จน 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 เครียด กินเหล้า ก็เลยยิ่ง ก็โดยครูบารักษ์เปิ้นจะติดต่อเข้าเบอร์ ก็เลิก แบบนี้เนาะ เหล้า โทรมาแล้วเนาะ เลิกเหล้า เลิกจน เริ่มต้นเข้าพรรษานี้ นิมนต์ครูบารักษ์โล่นธรรมต่อได้เลยครับผม นิมนต์ครับผม นิมนต์ได้เลยครับ ศรัทธาญาติโยมสาธุชนคนดีเฮาทุกท่าน รายก๋านสารธรรมยามบ่ายยามแลง ช่วงธรรมะเพื่อชุมชน ในช่วงนี้เรียกว่าก๋านกิจกรรมยกวัดมาบ้านฟังเตสน์เข้าพรรษา เป๋นปฐมศีลแรก เป๋นปฐมศีลแรก หรือว่าวันพระแรกของก๋านฟังเตสน์ยกวัดมาบ้านนี้ ก็จ๋ำนวนวันพระ 13 วันพระ 3 วันศีล ศรัทธาญาติโยมใผตี้ได้ฟังธรรมมาเนาะ วันนี้เป๋นศีลแรกนะ แล้วก็ศีลต่อวันอังคารต่อไปก็จะเป๋นศีลตี้สอง ก็จะเริ่มไปจ๋นเถิงออกพรรษาแล้ว เพราะเนอะ จะครบ 13 วันพระ 13 วันศีลเนาะ อ้าว ศรัทธาญาติโยม ต่อไปก็เข้ามาสู่กิจกรรมของเฮาต่อไปเนาะ กิจกรรมของเฮายังบ่เตี้ยงเตื้อนะ ไปหนีไปบ้านเตื้อ เอาเข้ามา เข้ามาอัน มาอัน อี่ป้อ ใผก็ได้ ใผก็ได้ อยู่ใก้กองอะ อยู่ใก้กอง เอา อยู่ใก้กอง ลั่นกองกำ อุ้ย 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 กองแก่นี้แหม่มละ กองแก่นี้แหม่มละ อ้าว มาแล้วเน่อ อ้าว ปากั๋นมาละ เสียงกองดังแล้วลูก มาแล้วกั๋นนะหั้น เอามานั่ง นั่งต๋ามเดิม ต้านตี้ แล้วไปลืมเก้าอี้ตั๋วเก่าแหกะ จ๋ำก่อ นั่งเก้าอี้ตั๋วไหน ไปลู่เก้าอี้เปิ้นนั่งแหม เออ โอ้ ตะกี้เนาะ ศรัทธาญาติโยม อาตมาก็ลืมว่าศรัทธาญาติโยมตี้เปิ้นจะไปจิธรรม ไปจิเตียนตังนอก อาตมาก็ลืมไว้ลืมบอด ไปตานอยู่เน่อ จิเตียนตังนอก เตียนส่องธรรมตี้ญาติโยมจะเอาจิกั๋นนะ เอาไปจินอกปุ้น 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 เออ ตานอยู่ ตานอยู่ เอาไปจินอก เอาจิในนี่บ่ได้ มันจะโฮมกั๋น มันจะโฮมกั๋น เอาไปจินอกปุ้น อันตี้อี่ป้ออี่แม่ตี้อันเตียวยากจะไปไป เอาหื้อคนแข็งแรงไป เออ แม่ป้ออี่แม่ตี้เนี่ยปิ๊กมานั่งตี้เก่า เอาฝากคนตี้แข็งแรงไป เอาไปจิตังนอก เออ เอาเตียนไปจิตังนอก เตียนส่องธรรมเอาไปจิตังนอกแม่ เออ เอาหื้อเปิ้นไป เอาก๊อกเตียนหื้อเปิ้นไป เออ นั่น อาจิ วันนี้มันจะโฮมขึ้นธรรมาสน์นี่ เออ มันจะโฮมขึ้นแท่นธรรมาสน์นี่ มันจะ อ้าว เมื่อจุดแล้ว นั่งตี้เก่า จ๋ำเก้าอี้ก่อ จ๋ำก่อ เออ จ๋ำก่อ เอาไปเปีย อย่าได้ไปเปียเก้าอี้เปิ้น ของตั๋วไหน ของตั๋วมีไหน เออ จะโดนไม้แส้ละ เอานั่ง นั่ง นั่ง จ๋ำ ประจ๋ำตี้ของใผของมัน ประจ๋ำตี้ของใผของมัน ประจ๋ำของใผของมัน อันนี้เป๋นวันแรกของก๋านอาสา เรียกว่าวันอาสาฬหปู๋จาวันนี้ วันอาสาฬหปู๋จา วันนี้ก็ฉุกละหุกหน่อยเนาะ ปี๋ไหนปะกั๋นตึ๊ก แต่วันนี้เป๋นวันอาสาเนาะ วันอาสาฬหปู๋จา เอาศรัทธาญาติโยม โอ้ เออ เตียนไหม้ เตียนไหม้ เออ เอาแม่ นั่ง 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 ต่อไป เกล้าผมขอกราบอาราธนานิมนต์ ท่านอาจารย์พระมหาสมชาติ ชาตะปัญโญ จิ่งวิจโย สัมโพธิมรรคัญจิ่งว่า อนันตัญญารโณ โย โลกุตตโม ตัง ปะนะมามิ พุทธัง ตัง ปะนะมามิ ธัมมัง ตัง ปะนะมามิ สังฆัง สาธุ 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 โอกาสะ ภันเต ข้าแต่พระติไตรรัตน์ พระติไตรรัตนผ่านแผ้ว พระแก้วเจ้าสามประก๋าน และพระแก้วเจ้าห้าจ๋ำพวก อันมีสรีสัพพัญญูพระพุทธเจ้าต๋นเป๋นเก๊า เป๋นก๋านแก้วตังสามจุแห่งจุติ น้อมกลี้ปู๋จา ภะคะวา อันว่าคุณพระพุทธเจ้ามี 56 พระสัทธรรมเจ้ามี 38 น้อมแขวดใส่เกล้า คุณพระสังฆเจ้ามีสี่ นบน้อมกลี้ปู๋จัง คุณพระวิหารังมี 80,000 ยกย้อยื่นสี่ปันดวง นบปันปวงพระบาทพระธาตุเจ้าเจดีย์ไม้สลีมหาโพธิ์ อันผู้ข้าจักขอสุมาลาไปโผดคุณนา บัดนี้ไม่มีมูลศรัทธาผู้ข้าตังหลายก็ได้มาจ๋ำศีลกิ๋นตาน ฟังธรรมเทศนาก็เป๋นก๋านวรมวลดีแล้ว จะขออำลากาดแก้วปิ๊กเมือสู่หา จึงมีวัตถุบุปผาราชาดวงดอก เข้าตอกพร้อมเตียนงาม ปันเป๋นสามโกฏาก ปัทมวิภาคในเบื้องต้น หัวตี้ผู้ข้าตังหลายจะขอสุมา ยังมุนีไพรโผด จงขอหื้อป๊นจากโต้ษโสสา ส่วนทุติยวิภาคอันถ้วนสอง ผู้ข้าปองแต่งไว้ยกยื่นให้ทูลต๋าม เปื้อจักมาขอสุมายังพระธรรมหอมอื่นอันได้ 84,000 พระสัทธรรมขันธ์ ส่วนตติยากัณฑ์วิภาคโกฏากอันถ้วนสาม ผู้ข้าตังหลายจักขอสุมายังพระสังฆะผู้มีศีลวิริยะงามบ่เศร้า คือพระสังฆเจ้ามากมีมวล บางเตื้อผู้ข้าได้ผิดผวนด้วยก๋ายะวจีมโนหมิ่นสัน มีใจ๋บ่เตี้ยงมั่น ได้กึ๊ดดอกสอดดันผิดไป ได้หลงใหลบ่ตันได้สังเกต ได้ละละเมิดยามเดียว ยามเมื่อนั่งเตียวคู่เหยียด กั๋วว่ามันจะผิดระเบียบกองธรรม หลอนว่าได้ลูบกำบีบนวด ยามเมื่อมันเจ็บปวดก๋ายา เกสาโลมาละหล่นในปากโป๊นเสียงดัง ผู้ข้ากั๋วเป๋นโดยวจีกรรมกำปาก บางเตื้อได้กล่าวกำหยาบจ๊าเลียไป บางเตื้อได้กำอาย โขกโขกขากขาก บ้วนน้ำหมากขากน้ำลายได้ ข้างก๋ายยกย่ำขึ้นตี้ต่ำ และเตียวสูงด้วยอิริยาบถตังสี่ อันบ่ฮู้แจ้งตี้เหลือประมาณ ประก๋านนึ่ง หลอนว่าผู้ข้าตังหลายได้นั่งยืนนอนเตียวเหนือพระวิหารและข่วงเกลียว บ่ตันได้เพียวกวาดลวดลานี ผู้ข้าก็กั๋วบ่ดีไปไปนา ผู้ข้าก็ขอสุมา บางเตื้อได้มีใจ๋อาลัยหาปังปาด มีใจ๋เติงหาฆราวาสเขหา หลอนได้กล่าวกำมุสา อู้อวนกำเล่นม่วนกวนธรรม ก็มากั๋วเป๋นกำวจีกรรมกำปากแต๊ดีหลี บางเตื้อได้สูบบุหรี่อมเมียงหมาก อมน้ำลายขากตำลง ในเขตของอันวิเศษ ก็นับว่าเป๋นเหตุปะมาตา ได้กล่าวกำมุสาไล่เล่นใจ๋ตื่นเต้นกลางประชุมชน ยามเมื่อได้กระทำกุศลบุญใหญ่ ก๋ายะวจีมโนไปบ่ตันหอม หลอนมีจิตใจ๋จ่อนแตกตื่น ได้เอาเรื่องอื่นๆ มาอู้กั๋น เสียมินั้นก้าแก่นกั๋วมันบ่ถูกแม่นกองธรรม ก็ขออย่าได้เป๋นโตสนกรรมโต้ษใหญ่ไปขวางมรรคตัน นิวรณ์วางโต้ษตองกับก๋ายแห่งห้องแห่อโหสิกรรม ขอสุมาพระพุทธพระธรรมพระสังฆเจ้า ผู้ข้าตังหลายหนุ่มเฒ่านั้นเล่า จักขอก้มเกล้ากราบสุมานั้นจุ่งจักมีเตี้ยงแต๊ดีหลี ก๋ายกัมมัง วจีกัมมัง มโนกัมมัง สัญญิจจะโตสัง อสัญญิจจะโตสัง อตีตะโตสัง ปัจจุปันนะโตสัง อนาคตะโตสัง สัพพังโตสัง ขมันตุโน อ้า ตียวสูงเนาะ ต่อไป จะได้สุมา สุมา เอ๊ะ ปู่จ๋ารย์นี่อย่างใดเนี่ย นี่โดนละ จะได้กล่าวกำถวาย จะได้กล่าวกำถวายสังฆทานเน่อ อ้าว ต่อไปถวายสังฆทาน ถวายกำปัน ว่านะโมพร้อมกั๋นเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมานิ มะยัง ภันเต กัปปิยะภัณฑานิ สะปะริวารานิ ภิกขุสังฆัสสะ โอโณชะยามะ สาธุโน ภันเต ภิกขุสังโฆ อิมานิ กัปปิยะภัณฑานิ สะปะริวารานิ ปะฏิคคัณหาตุ อัมหากัง ทีฆะรัตตัง หิตายะ สุขายะ ข้าแต่พระสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลาย ขอน้อมถวาย กัปปิยภัณฑ์ กับตังบริวารตังหลายเหล่านี้ แด่พระสงฆ์ ขอพระสงฆ์จงรับ ซึ่งกัปปิยภัณฑ์ กับตังบริวารตังหลายเหล่านี้ ของข้าพเจ้าตังหลาย เพื่อประโยชน์ และความสุข แก่ข้าพเจ้าตังหลาย สิ้นกาลนานเทอญ สาธุ อ้าว ศรัทธาญาติโยมตังหลาย ต่อไปนี้ ขอกราบอาราธนานิมนต์ ท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม ถวายพระพุทธ ท่านอาจ๋ารย์พระมหาสมชาติ ชาตปัญโญ ถวายพระธรรม ขอกราบอาราธนานิมนต์ครับ สาธุครับ ต่อไปนี้ก็ ขอเจิญป้อสมศักดิ์ แม่ศรีเพญ ขาวเตี้ย ป้อสมศักดิ์แม่ ป้อศักดิ์แม่ เหี่ยวบางห่างน้อย ลุกก่อน เอาประเคนกัณฑ์เตศน์ แม่เพญ แม่ศรีเพญ แม่ฟองคำ แม่ศรีเพญ แม่ฟองคำ แตะแตะกั๋น แตะแตะกั๋น แตะของตาน ถ้าจะเลี้ยวใจ๋ว่าถือว่าได้เกณฑ์ เอาป้อศักดิ์เกณฑ์ ไอ้อเนก ไอ้อเนก เกณฑ์ จินตนาพร น้องปลายฝน ถ้ามีแต่คนก็น้องต้นหนาว เอา มา ประเคนแม่สุแก้ว สอนศรีนุสรณ์ แม่สุแก้วลุกก่อ ลุกก่อ ถ้าบ่ลุก ถ้าว่าเตียวยากก็ยกมือฉายไฟ ยกมือฉายไฟมา แม่สุแก้ว สอนศรีนุสรณ์ ยกมือฉายไฟมา ยกมือฉายไฟมา เอาป้อศักดิ์ไปฮับกำ ยกมือฉายไฟมาอีก เออ ยก ถ้าว่ามาบ่ไหว ลุกเตียวยากก็ยกมือฉายไฟมา เออ นั่น ยกมือฉายไฟ เอาป้อศักดิ์โล่น เออ คนเอวบางห่างน้อย ตึงโล่นง่าย สาธุ ตัวแทนของสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม อ้าว ครับผม เอาตั๋วแตน หนึ่งในทีมงานธรรมะคลายเครียดเนาะ ปี้พิสมัย สุริโยดร ปี้พิสมัยมาเป๋นตั๋วแทนของทีมงานธรรมะคลายเครียด อ้าว คลื่นพระบาทอุดมน้ำบ่อ ซาววา ป๋ายแถม 20 ทีมงานฝางแม่อายไชยปราการมา ฝางแม่อายไชยปราการมาเลย เอาวันนี้เอา อ้าว สาธุ สาธุ ฝางแม่อายไชยปราการ เอาเน่อ เมื่อได้ประเคนกั๋นเรียบร้อย โอ้ เอาใผดี ลุงหนุ่ย ลุงหนุ่ยสว่างเมฆ หนึ่งในทีมงานธรรมะคลายเครียด ประเคน เอามอบปฏิการะป้ออาจ๋ารย์กำมะ มอบปฏิการะป้ออาจ๋ารย์กำ วันนี้เฮาได้เกียรติขอบคุณป้ออาจ๋ารย์หนานอ้าย แพะโป่ง เหล่ายาวบ้านโฮ่งเน่อ มาเป๋นปู่จ๋ารย์หื้อนี่นะ เออเนาะ ขอบคุณเน่อ เอามอบปฏิการะป้ออาจ๋ารย์กำ เออ เอาเรียบร้อยแล้วเนาะ ต่อไปเฮาจะได้ วันนี้มันเป๋นปฐมพรรษา กิจกรรมมันก็ลึกหน้อย เมินหน้อย ต่อไปนี้ ศรัทธาญาติโยม เฮาจะได้นั่งสมาธิกั๋นสักเล็กสักน้อยเนาะ วันนี้เป๋นปฐมะ เป๋นปฐมวันอาสาฬหบูชาวันนี้ ศรัทธาญาติโยม ตั้งจิตตั้งใจ๋กั๋นเน่อ ต้านตี้นั่งแตบได้ ก็เท้าขวาทับเท้าซ้าย มือขวาทับมือซ้าย ต้านตี้นั่งเก้าอี้ ก็เอามือขวาทับมือซ้ายก็ปอ ต้านตี้นั่งเก้าอี้ก็มือขวาทับมือซ้ายก็ปอ แล้วหัวแม่มือจนกั๋นเน่อ สาธุ เอาฮะ เฮาอธิษฐาน อธิษฐานภาวนาเหียก่อนเนาะ อธิษฐานภาวนาเหียก่อนเนาะ ศรัทธาญาติโยม วิทยุจะเงียบไปกำเน่อ เดี๋ยวอาตมาจะบอกหื้อนะ ว่าวิทยุจะเงียบต๋อนไหน เอาพนมมือก่อนเน่อ พนมมือก่อนเน่อ แล้วว่าต๋ามอาตมาเน่อ นะโมพุทธายะ นะโมธัมมายะ นะโมสังฆายะ อัปปะมะโนพุทโธ อัปปะมะโนธัมโม อัปปะมะโนสังโฆ พุทโธเมนาโถ ธัมโมเมนาโถ สังโฆเมนาโถ กัมมะฐานัง เมนาถัง กัมมะฐานะ ตายะกา จะริโย เมนาโถ อะหังภันเต พุทธานุสติ กัมมะฐานัง ยาจามิ พุทธานุสติ กัมมะฐานัน เตทะเมภันเต อะหังภันเต ปีติ อุปจาระ สมาธิง ยาจามิ สาธุ สาธุ ภันเต ข้าแด่พระเกี้ยวเจ้า ห้าจ๋ำพวก บัดนี้ผู้ข้าตังหลาย จะขอภาวนา ยังพุทธานุสติ กรรมฐานเจ้า ขอเอาปีติ และอุปจาระ สมาธิธรรมเจ้า ดวงประเสริฐ จงมาบังเกิดในต๋นตั๋ว และจิตใจ๋แห่งผู้ข้า ในอิริยาบถ อันผู้ข้าตังหลาย จักภาวนานี้ เตี้ยงแต๊ดีหลีแด่เต๊อะ อิมัง กัมมะฐานัง ยาจามิ อิมัง กัมมะฐานัง ยาจามิ อิมัง กัมมะฐานัง ยาจามิ อ้าว ศรัทธาญาติโยม ปฏิบัติธรรมกั๋นสักกำนึ่ง เอามือขวาทับมือซ้าย แล้วก็ระนึกใจ๋ หายใจ๋เข้ายาวๆ หายใจ๋เข้าว่าพุท หายใจ๋ออกว่าโธ พุท โธ พุท โธ ติโยม ก้อยๆ เน่อ ก้อยๆ มืนต๋า ก้อยๆ มืนต๋า ก้อยๆ คลายมือ ก้อยๆ มืนต๋า ก้อยๆ คลายมือ ก้อยๆ มืนต๋าขึ้น ก้อยๆ คลายมือออก แล้วก็พนมมือเน่อ เฮาจะปลงกรรมฐาน อันนี้เฮาปลงกรรมฐานก่อนนะ อิมัง กัมมะฐานัง ปัจจุทธารามิ อิมัง กัมมะฐานัง ปัจจุทธารามิ อิมัง กัมมะฐานัง ปัจจุทธารามิ อิตัง ภาวนากัมมัง นิพพานะปัจจโย โหนตุโน นิจจัง สาธุ สาธุ ภันเต ข้าแด่พระเกี้ยวเจ้า ห้าจ๋ำพวก บัดนี้ผู้ข้าตังหลาย ได้นั่งภาวนา ยังพุทธานุสติ กรรมฐานเจ้า มีประมาณเต้านี้ จักขอสูมา ยอไว้เหนือหัว ผู้ข้าด้วยดีก่อนแล สาธุ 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 เอานั่ง นั่งท่าเดิมได้ นั่งท่าเดิมได้ ทีนี้ศรัทธาญาติโยมมีน้ำหยาดหมายตาน มีน้ำหยาดหมายตาน เอาหยาดน้ำใผหยาดน้ำมัน หยาดน้ำใผหยาดน้ำมันเน่อ จะไปหยาดใส่กระโถน เออ สลุงมีไหน เอาหยาดใส่กระโถน หยาดใส่สลุงแม่ หยาดใส่สลุง เออ เออ อย่า กระโถนเนี่ยมันจะงามอย่างใดก็จ้าง มันขึ้นจื้อว่ากระโถน ปั้นวันนี้เผาวันนี้ เอามาก็ตึงบ่ได้ เอามาวันนี้ก็ตึงบ่ได้ เออ เปิ้นฮ้องว่ามันบ่เหมาะกาลเทศะอีแม่ เออ มันบ่ถูกกาลเทศะแน่ เอานี่ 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 เดี๋ยวก่อน เอาไป เอาหยังก็ เอาใส่ภาชนะหื้อเรียบร้อยก่ะ ใส่ภาชนะหื้อเรียบร้อย อย่า มนต์ครูบาลักษณ์ต่อเข้ามาได้เลยเน่อ ได้ยินที่ออกจากวิทยุไปเนาะ โทรเข้ามาได้เลยเน่อครูบาครับ ถ้าครูบาลักษณ์ฟังวัดก็ดีเนาะ ขอสุมาโทรเข้ามาได้เลยนะครับ ถ้าครูบาอยู่วัดเสมียง อำเภอเวียงหนองล่อง โทรศัพท์เข้ามาได้เลยนะครับ ผมมาถึงแล้วครับ นิมนต์ลุงธรรมต่อได้เลยครับ เอาละ ศรัทธาญาติโยม สาธุชนคนดีเฮาทุกท่าน อ่ะ มาแล้วเน่อ โอ้ ตะกี้มันหลุดไป มันหลุดไปแล้วก็ แป๋ว่าสตางค์มันหมดก๋างหาว ว่ามันต๊อดๆ หยัง เอา สตางค์มันหมด เลยจ๋ำเป๋นต้องใจ๊ไอ้ ปิ๊กมาใจ๊ไอ้ตั๋วเดิมแหม ไอ้ตั๋วเดิมนี่ก็มันโทรฟรีบ่ได้ เอาจ้างมันเนาะ ตั๋วเดิมนี่โทรฟรีซ้ำบ่ได้อะ อ่ะ ไหนก็ไหนแล้ว อ่ะ มาอิ่มเนาะ เนี่ยเสียงก็มาอิ่มเนาะ เดี๋ยวก็เติม จ๊างหายก็จ๊างตวยบ่ จ๊างหายจ๊างตวย ก็เดี๋ยวก็แก้ไขมัน ต่อไปต้านตี้เกียมน้ำหยาดมา หยาดน้ำเลยเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา จา ยะสิทธิ ธานัง ลาภัง โสตถิ ภะคะยัง สุขัง พะลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา สะตะวัสสา จะ อายุ จะ ชีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 อ้าว เอาปอนป้ออาจ๋ารย์เน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 ครูบา เฮ้ย โทรเข้ามาเคี่ยงนั้นเสีย โทรมาเข้าเบอร์ของผมก็ได้เลย เอาเคี่ยงขาวนะ กำเดียวเน่อ รอกำเดียวเน่อ ศรัทธาญาติโยม ขอแป๊บเดียว เอาละ ศรัทธาญาติโยม ปะเจ้าหยัง กั๋วค่าตังค์มันจะเสี้ยง เสี้ยงแน่ ศรัทธาญาติโยมสาธุชนตังหลาย ต่อไปเอาปอนป้อจ๋ารย์เน่อ ปอนป้อได้ จะได้อิตังยังกิญจิเนาะ กรวดน้ำ ต่อไป ปอนป้อจ๋ารย์ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สา ป้อหนาน ป้อหนาน ต่อไป กรวดน้ำเน่อ ตังยังเนาะ วันนี้ เอาแบบตังละปูนก่อนเนาะ เอาฉบับของละปูนก่อนเนาะ ฉบับของละปูนก่อน วันนี้เอายังกิจจิแบบละปูนเนาะ ทานากัมมัง นิปปาหะ จโย โหนตุ โน นิจจัง อิตัง สีละกัมมัง นิปปานาปัจจโย โหนตุ โน นิจจัง อิตัง ภาวนากัมมัง นิปปานาปัจจโย โหนตุ โน นิจจัง กิญจิ กุสลัง กะตะปัง กัมมัง สัพเพหิ กะตัง ปุญโญ อนุโมทันตุ สุนันตุ โภนโต เอตะ อัสมิง ขาเน อธิกาตา ทีฆายุกา สัตถา โหนตุ สัพเพ สัตตา สุขี อัตตานัง ปะ มาตา ปิตา จะ สุขิตา โหนตุ ขา ปะมุจจันตุ สัพเพ ญาตา สุขิตา โหนตุ ทุกขา ปะ จันตุ อัญญาตากา สุขิตา โหนตุ ปะมุจจันตุ สัพเพ ปิสาจา สัพเพ ยักขา สัพเพ อาจจะ สุขิตา โหนตุ ทุกขา ปะมุจจันตุ เอ ตา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ เทวา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ อาจาริโย ปัจจยา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ ปะสัมปติโย สามิจันตุ โว อันวันตาน้อยแบบฉบับของละปูนเนาะ วันตาหลวงจ้ะ วันตาน้อยหยัง โอ้ เนาะ วันตาหลวงฉบับละปูนเนาะ วันตา ตังสัพพะ วะโต สังฆามันทะเม ภะ วันทามิ ธัมมัง สัพพะ เทวะโต สังฆามันทะเม ภันเต วันทามิ สังฆัง สัพพะเมวะโต สังฆามันทะเม ภันเต วันทามิ ขารูปัชฌายาจาริเย สัพพะเมวะโต สังฆามันทะเม กัม เดี๋ยวรอสายสัญญาณ สัญญาณครูบาล็อกเปิ้นหายเนาะ สัญญาณเปิ้นหายเนาะ รอสัญญาณเปิ้นดีสักครู่เดียวนะครับ ระบบสัญญาณหายเนาะ คลื่นของผมก็เต็ม สัญญาณคลื่นของครูบาล็อกมันมีแน่ นิมนต์โล่นธรรมต่อได้เลยครับผม เอาใหม่เน่อ สายมัน สัญญาณมันหลุดไปเนาะ เอาวันตาหลวงแบบฉบับละปูนแหมกำเนาะ ลืมใหม่ ลืมใหม่ มันอะหยังครับ มันหลุดไป ศรัทธาญาติโยมแต๊ เอาใหม่ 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 วันทามิ พุทธัง สัพพะเมวะโต สังฆามันทะเม ภันเต วันทามิ ธัมมัง สัพพะเมวะโต สังฆามันทะเม ภันเต วันทามิ สังฆัง สัพพะเมวะโต สังฆามันทะเม ภัน วันทามิ ขารูปาจาริเย สัพพะเมวะโต สังฆามันทะเม ภันเต วันทามิ กัมมะฐานัง สัพพะเมวะโต สังฆามันทะเม ภันเต วันทามิ อารัมเม ภัททะสีมัง สัพพะเมวะโต สังฆามันทะเม ภันเต วันทามิ เจติยัง สัพพัฏฐาเนสุ ปะฏิฏฐิตา สะรีระธาตุโย มหาโพธิสักการัง พุทธรูปัง สัทธานาคาโลเก เทวะโลเก พรหมะโลเก ชัมพูทีเป ลังกาทีเป สะรีระธาตุโย เกสาธาตุโย อะระหันตาธาตุโย เจติยัง คันธะกุฏิง จตุราสีติสหัสเส ธัมมะกันเต สัพเพ สัมปัฏฐา เจติยัญจะ อะหัง วันทามิ สัพพะโส ครับ ราบ กราบ วันนี้เฮาได้ฮับเกียรติ วันนี้ก็หันหน้ามาตางหลวงพ่อสุนทรธรรมานุโยค ตี้ปรึกษาเจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุโขงขาว วันนี้เปิ้นมานั่งเป๋นประธาน เปิ้นก็ว่า ไอ้หลาน ปอบ่เอาปู่คิงขึ้นเป๋นประธานพ่อง ก็เดี๋ยวจะโดนบ่ากอกเน่อ หลวงปู่สุนทรธรรมานุโยคเนาะ วันนี้เปิ้นมานั่งเป๋นประธาน จึงบ่เอ่ยเถิงปู่คิงกา อ้าว หันหน้ามาตางหลวงปู่ เกยว่า อุ้ย เนาะ อ่ะ หันหน้ามาตางหลวงปู่สุนทรธรรมานุโยคเน่อ วันตาน้อยเปิ้นเน่อ กราบ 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 สาธุ วันทามิ ภันเต สัพพัง อะปะราธัง ขะมันตะ เม ภันเต มะยะ กะตัง ปุญญัง สามินา อนุโมทิตัพพัง สามินา กะตัง ปุญญัง ไมหันทาตัพพัง สาธุ สาธุ อนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 อ้าว สา เรียบร้อย โรงเรียนไทย ศรัทธาญาติโยมตี้จะนอนวัดบ่ต้องไหว้เน่อ แต่ศรัทธาญาติโยมตี้จะปิ๊กบ้าน ว่าตวยปู่จ๋ารย์ ไหว้ตวยแล้วก็ว่าตวยปู่จ๋ารย์ แต่ถ้าท่านใดตี้นอนวัด ก็บ่ต้องอัน บ่ต้องไหว้เน่อ หันทะถานิ มะยัง ภันเต ทัสสามะ พาหุกิจจา มะยัง พาหุการณียา ยัสสะถานิ ตุมเห กาลัง มัญญะถะ ขอศรัทธาตังหลายจงสำคัญในกาละตี้ควรเต๊อะ สาธุภันเต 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 สาธุ กราบ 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 เรียบร้อย โชเฟอร์สาระ มาเอาตุ๊เจ้า มาพระคุณเจ้าโวยโวย รถสตาร์ทเลย รถสตาร์ท ออกเครื่องเลย โชเฟอร์สารถี กำเดียวเน่อ ศรัทธาญาติโยม ไป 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 เอาหัวไป เอาหัวไป อันนั้นหยัง ขอข้าวต้มปู่จ๋ารย์หยัง เอาหื้อละอ่อน เอาไป ขอข้าวต้มปู่จ๋ารย์หน่อยครับ ยายนี่ เอาไป เอาไป อ้อ ม่วนแต๊ มา มา เอาละ ศรัทธาญาติโยม ต่อไป ป้อขาวแม่ขาวตังหลาย มาสมาทานศีลแปด อันนี้เปิ้นจะนอนวัดนะ เปิ้นจะขอข้าวแปด ญาติโยมหายก่อ หายก่อ เออ ต้นคำ ศีลแปดคือเปิ้น แม่ ครูบาลักษณ์ไปวางหรือยังครับ นิมนต์ได้เลยครับ อ้าว คนไหนครับ ราธนาศีลแปดหื้อเปิ้นกำ ป้อขาวแม่ขาว ไหว้เน่อ มะยัง ภันเต ติสะระเณนะ สะหะ อัฏฐะ สีลานิ ยาจามะ ทุติยัมปี มะยัง ภันเต ติสะระเณนะ สะหะ อัฏฐะ สีลานิ ยาจามะ ตติยัมปี มะยัง ภันเต ติสะระเณนะ สะหะ อัฏฐะ สีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะกัมมะนัง นิฏฐิตัง อามะ ภันเต ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะพรหมจริยา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมระยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ วิกาละโภชนา เวระมะณี สิกขาปะทัง สะมาทิยามิ นัจจคีตวาทิตะวิสูกะทัสสะนะมาลาคันธะวิเรปะนะธาระณะมันดะนะวิภูสะนัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อุจจาสยนะมหาสยนา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ อัฏฐะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย สาธุ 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 วันนี้คงบ่ได้เปิดสายเน่อ ศรัทธาญาติโยม เนื่องจากกิจกรรมวันปฐมเข้าพรรษาเนาะ วันนี้ ถ้าใผตี้อยากจะเปิด อยากจะฮับ อยากจะโทรมาก็ บึ้นเน่อ ช่วง 6 โมงเกิ่ง วันนี้อาตมาจะได้มาแตนต้านพระครูปลัดณัฐพงษ์ ทิตาวุฒศิริ แถมวันนึ่ง บึ้นก้อยโทรเนาะ บึ้นก้อยโทรเนาะ ศรัทธาญาติโยมตี้จะโทรแหมบึ้น 6 โมงป๋ายก้อยโทรเนาะ อาตมาจะอยู่แหมช่วง 6 โมงเถิง 1 ทุ่มแหมกำนึ่ง วันนี้นะ วันนี้เป๋นกิจกรรม วันนี้เป๋นวันอาสาฬหบูชา เป๋นวันเริ่มต้นเข้าพรรษา กิจกรรมมันก็ยาวไปหน่อยเนาะ ต่อไปพระสงฆ์องค์เณรจะได้อธิษฐานเข้าพรรษา ครับผม วันนี้ก็มีต้านอาจ๋ารย์ต้านหลวงปู่สุนทรธรรมานุโยค หลวงพ่อสาธุกิจจานันท์ ต้านพระครูอภิวัฒนวิกรม วันนี้เปิ้นมานั่งเป๋นประธานวันนี้ ต่อไปนี้ข้าพเจ้าจะขออธิษฐานเข้าพรรษา 3 เดือนนั้น ถ้าหากว่าบ่มีกิจธุระใดๆ ข้าพเจ้าก็บ่ไปไหน แต่ถ้ามีกิจธุระอันใด ข้าพเจ้าก็ขอจะได้ทำสันตหกรณีลาไป กำหนดก๋านก็ 7 วัน ถือว่าพรรษาของข้าพเจ้าบ่ขาด เอา อาตมาเขาจะอธิษฐานเข้าพรรษากั๋นเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมัสมิง อาวาเส วิหาเร อิมัง เตมาสัง วสัง อุเปมิ อธิษฐามิ อิมัสมิง อาวาเส วิหาเร อิมัง เตมาสัง วสัง อุเปมิ อธิฏฐามิ อิมัสมิง อาวาเส วิหาเร อิมัง เตมาสัง วสัง อุเปมิ อธิฏฐามิ เอาญาติโยมสาธุพร้อมกั๋น สาธุ อ้าว ต่อไปนี้ก็อยู่กรอบสี่เหลี่ยมแล้ว กรอบสี่เหลี่ยมแล้วเน่อ ก็ขอ เอามาวันตาน้อยหลวงปู่แหมกำเนาะ วันตาน้อยหลวงปู่ วันตาน้อยสามครั้งก่อนเน่อ วันตาน้อยสามครั้งเน่อ สาธุ วันทามิ ภันเต สัพพัง อะปะราธัง ขะมันตะ เม ภันเต มะยา กะตัง ปุญญัง สามินา อนุโมทิตัพพัง สามินา กะตัง ปุญญัง ไมหัง ทาตัพพัง สาธุ สาธุ อนุโมทามิ สาธุ วันทามิ ภันเต สัพพัง อะปะราธัง ขะมันตะ เม ภันเต มะยา กะตัง ปุญญัง สามินา อนุโมทิตัพพัง สามินา กะตัง ปุญญัง ไมหัง ทาตัพพัง สาธุ สาธุ อนุโมทามิ วันทามิ ภันเต สัพพัง อะปะราธัง ขะมันตะ เม ภันเต มะยา กะตัง ปุญญัง สามินา อนุโมทิตัพพัง สามินา กะตัง ปุญญัง ไมหัง ทาตัพพัง สาธุ สาธุ อนุโมทามิ เอาหมอบลงเน่อ หมอบลง สัพพังแหมสามเตื้อเน่อ สัพพัง อะปะราธัง ขะมันตะ เม ภันเต มะยา กะตัง ปุญญัง สามินา อนุโมทิตัพพัง สามินา กะตัง ปุญญัง ไมหัง ทาตัพพัง สาธุ สาธุ อนุโมทามิ สัพพัง อะปะราธัง ขะมันตะ เม ภันเต มะยา กะตัง ปุญญัง สามินา อนุโมทิตัพพัง สามินา กะตัง ปุญญัง ไมหัง ทาตัพพัง สาธุ สาธุ อนุโมทามิ สัพพัง อะปะราธัง ขะมันตะ เม ภันเต มะยา กะตัง ปุญญัง สามินา อนุโมทิตัพพัง สามินา กะตัง ปุญญัง ไมหัง ทาตัพพัง สาธุ สาธุ อนุโมทามิ สาธุ โอกาสะ ขะมามะ ภันเต สาธุ โอกาสะ ขะมามะ ภันเต สาธุ โอกาสะ ขะมามะ ภันเต วันทามิ ภันเต สัพพัง อะปะราธัง ขะมันตะ เม ภันเต มะยา กะตัง ปุญญัง สามินา อนุโมทิตัพพัง สามินา กะตัง ปุญญัง ไมหัง ทาตัพพัง สาธุ สาธุ อนุโมทามิ อายุ วัณโณ สุขัง พลัง สาธุ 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 เรียบร้อย โรงเรียน อันนี้เป๋นก๋าน วันนี้ก็เรียกว่า ปฐมะเข้าพรรษา อาสาฬหะก็เรียบร้อยเน่อ เรียบร้อย อันนี้ก็เป๋นก๋านจำลอง ยกวัดมาบ้านนะ จำลองตี้สุดของตี้สุดละ จำลอง ปี๋หน้าก็มีอย่างเอี้ย แต่กิจกรรมก็น้อยลงไป แล้วเฮาจะไปอย่างกำก็คือออกพรรษาปู๊น ก็จะมีกิจกรรมอันใหญ่หลวงนี้แถมกำนึ่งนะ ออกพรรษาแล้ว ออกพรรษาแล้ว วันตี้ 4 ตุลา วันตี้ 4 พฤศจิกายนเนาะ วันตี้ 4 พฤศจิกายน เนี่ย วันออกพรรษา เฮาก็จะมีกิจกรรมอะสังต่างๆ แหมครั้งนึ่ง ตี้กิจกรรมใหญ่ๆ แต่ว่ากิจกรรมยกวัดมาบ้าน ฟังเตสน์เข้าพรรษา ก็ยังทำเหมือนเดิมนะ ก็ยังทำเหมือนเดิม ไม่เปลี่ยนแปรผัน ไม่เปลี่ยนแปรผันไปไหน เดี๋ยวเน่อ เดี๋ยวเน่อ อาตมาก็แหมบื้นเน่อ แหมบื้นก็รายก๋านธรรมะบันเทิงใจ๋ ฟังสบายสไตล์ชิลๆ วันนี้อาตมาจะแตนต้านพระครูปลัดณัฐพงษ์ ทิตาวุฒศิริ แหมชั่วโมงนึ่ง อยู่ตวยกั๋นสามช่วงนะ สามช่วง วันนี้เข้าพรรษา โอ้ ใผห่อขนมหยังมาพ่อง เออ อ่ะ ฝรั่งหัวต้านมาบๆ หั้น เออ ไอ้ยานะยู ขนมจ๊อก มักขนมจ๊อกนะฝรั่งนี่นะ เมื่อใดก็กิ๋นขนมจ๊อกนี่ มักมอกใดแล้วเหลือ มันหวาน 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 มักขนมจ๊อกเนี่ย หันหน้าขนมจ๊อก เออ เออ อะหยังบ้านยูบ่มีกะ โน่ เออ ห่อคนเดียวกะ เออ ห่อคนเดียวกะเนาะ แป๋งกิ๋นคนเดียวกะเนาะ ไม่เป๋น เออ บ่เป๋น ขอคนไทยเฮาสอนหื้อกะ เออ ขอคนไทยสอนหื้อ เน่อ เวลาหมดเหียแล้ว ศรัทธาญาติโยมเหย เออ เฮ้อ เหย เออ ว่ะ โอ้ อย่างใดน่ะ เออ เฮือล่มเมื่อจอด ต๋าบอดเมื่อเฒ่าบ่ เออ จะมาเสียก็กับอันเนี้ยบ่ ศรัทธาญาติโยมก็อยู่ดีมีสุขกั๋นเน่อ วันนี้ จะไปลืมหม้อขนม จะไปลืมหม้อข้าวต้ม จะไปลืมหม้อห่อนึ่งเน่อ เออ ฟังธรรมอาจ๋ารย์เน้นนักก็ได้ หม้อข้าวกูไหม้ หม้อขนมกูไหม้ ยุ่งนะ ไปเอาโต้ษมาปกกั๋นแถมเน่อ อ้าว อยู่ดีมีสุข อยู่ดีกิ๋นหวาน ตานต้อมเหมือนกั๋น จู้ผู้จู้คน แหมปื้นปะกั๋นแถมใหม่ 6 โมงแลง ปะกั๋นแถมใหม่ อาตมาจะพัก อาบน้ำอาบท่า ขูดหัวขูดเกล้าก่อน เปิ้นมาท่าแต่มอตะกี้อะ หัวยังบ่ได้ขูดเตื้อนี่ เออ เปิ้นมาท่าแต่มอตะกี้อะ ก๊อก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 ประตู๋อยู่หั้นนะ กะเดียวก่อนเน่อ กะเดียวก่อนเน่อ ป้อจ๋ารย์มาท่าก๊อกก๊อกประตู๋แต่มอตะกี้ กะเดียว กะเดียวก่อนเน่อ อย่างนั้นเปิ้ม มาท่าขูดผม นัดเปิ้นไว้ 3 โมง นัดเปิ้นไว้ 4 โมง ลืมกึ๊ดใจ๋ว่าตั๋วเข้ารายก๋าน ลืมใบ้ลืมบอด ป้อจ๋ารย์เบิ้ม เอาละเน่อ รออีกสักครู่เน่อ ป้อจ๋ารย์ ป้อเลี้ยงเบิ้ม รออีกสักครู่นะครับ อาตมาจะลาศรัทธาญาติโยมไปก่อน หก ก้อยปะกั๋นเน่อ อาภิวาทานา รอบ่ได้ก็ปิ๊กเต๊อะ พุทธาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เกิดมาเป็นคนไทย มันทำบุญใส่บาตร วันปงทำบุญใส่บาตร อันนี้คือ เดิมไทย